އަޅުގަނޑަށް ކިޔަނީ ޒިފޫ. މި ޝެއާ ކުރަނީ އަޅުގަނޑުގެ ސްޓޯރީ ތިބޭފުޅުންނަށް ހިތްވަރަކަށް. 14 އިޔާސް ވީއިރުގަވެސް ގިވްއަޕެއް ނުކުރަން. އިރާދަކުރެއްޖާ އަދިވެސް ގިވްއަޕެއް ނުކުރާނަން. 2009ގަ އަސްލު ސިމްޕްޓަމްސް ފެންނަން ފެށީ. ދެން އޭރު ކިޔަވަން ލަންކާގަ ހުރީ. ދެން އެކޮޅުން އެކަ ހޮސްޓެލްގަ ވިޔަ ތިބެނީ. ދެން ޑޮކްޓަރަށް ދައްކައިގެން އެނގުނީ އަސްލު މި ރިފްލަކްސް ހުންނަކަން. ދެން އޭރުގަވެސް އަސްލު ނޭނގެ އިތުރު ކަމެއް ހުރި ކަމެއް. ދެން މާލެ އައިއްސަ ދެން ޓެސްޓުތައް ހަދާފަ އެނގުނީ ހާނިޔާއެއް އިންކަން އަސްލު. ހަމަ ވަރަށް ކުޑަ ހާނިޔާއެއް އިނީ. ސްޓަމަކްގަ ހާނިޔާ އިނީ ވެސް. އިނދެގެން ދިޔައީ ލަންކާއަށް ސަރޖަރީ ކުރަން. އެ ހަމަ ވަރަށް މައިނަރ ސަރޖަރީއެއް ކުރަން. ގޮއްސަ ފަންޑުޕްލިކޭޝަން އެއް ހެދި، އެއްވެސް އެއްޗެއް ނުވެސް ނަގާ، ހަމަ ރެޕެއް ހަދާލާފަ އައީ މިކޮޅަށް. އައިސް ގާތްގަނޑަކަށް 3 މަންތްސް ވަންދެން ހަމަ ލިކުއިޑް ޑައިޓްގަ އުޅުނީ، އެއްވެސް ސޮލިޑް އެއްޗެއް ނުކައި. ހުރެފަ ގާތްގަނޑަކަށް 1 އިޔާ ވަންދެން އުޅެވުން. އުޅެފަ އަނެއްކާ 1 އިޔާ ފަހުން ސިމްޕްޓަމްސްތައް ހަމަ ރިއޮކާ ވި. ދެން ކުރީ ފަހަރަށްވުރެ ހާނިޔާ އިނީ ތަންކޮޅެއް ބޮޑުވެފަ. އިނީމަ އަނެއްކާ ފޮނުވާލި ބޭރަށް. މިކޮޅުގެ އެއްކަ އޭރުގަ ލެޕްރޮސްކޯޕިކްކޮށް ސަރޖަރީ ހެދެން ނެތީމަ. މެޝް ރިޕެއާއަކަށް ދިޔައީ. ގޮއްސަ އެކޮޅުން އެކަމަކު މެޝް ރިޕެއާ ނަހަދާ ހަމަ އޯޕަން ސަރޖަރީއެއް ކޮށްގެން މިކޮޅަށް އައީ. އައިސް ގާތްގަނޑަކަށް 4 މަންތްސް ވަންދެން ހަމަ ލިކުއިޑް ޑައިޓްގަ އުޅުނީ. އުޅެފަ ދެން އެކަ ގްރެޖުއަލީ ސޮފްޓް ޑައިޓުން އެހެން މަޑުމަޑުން ގޮއްސަ އަނެއް ސޮލިޑް އެއްޗެހި ކެވެން ފެށީ ވެސް. ދެން އޭރު ދެން ވެއިޓް ވެސް ރިޑިއުސް ވެފަ ހުރީ ހަމަ ފުދޭވަރަކަށް. އަނެއްކާވެސް 1 އިޔާ ވަންދެން އުޅެވުން. އުޅެފަ ހަމަ އަނެއްކާ ވަރަށް ގަދަޔަށް މީހާ ބަލިވާން ފެށި. ރިފްލަކްސް އައިސް ހަމަ މީހާ ހިނގާލަ ހިނގާލާ ހުންނައިރުގަވެސް ހަމަ އެއްވެސް އުނދަގުލެއް ނެތި ހޮޑުލާން ފަށާ. ހަމަ ކާއެއްޗެއް ހަމަ އެތެރެއަށް ދާއިރަށް ހޮޑުލެވެން ފެށި. ދެން ވެއިޓް ވެސް ހަމަ ވަރަށް ގަދަޔަށް ރިޑިއުސް ވާން ފެށި. ފަށައިގެން ދެން އަނެއްކާ ހަމަ ސޭމް ޑޮކްޓަރ ކައިރިއަށް ދިޔައީ. ދިޔާމަ ބުނީ އަނެއްކާވެސް ބޭރަށް ފޮނުވާލީ. އެކަމް މިކޮޅުން ކުރެވޭނެ ކަމެއް ނީންނާނެތާ. އެހާ ބައިވަރު އަނެއް އިންވެސްޓިގޭޝަނެއް ވެސް ނަހަދާ. ދެން އެންޑޮސްކޯޕީއާ ދެން ހެދި އަނެއް ޕީއެޗްއެއް ހެދި، ޕީއެޗް ކިޔާ ޓެސްޓެއް. ދެން ހަދާފަ ބުނީ ހާނިޔާ އަނެއްކާ އެބައިނޭ ކުރިއަށްވުރެސް ބޮޑަށް އޮކާ ވެފަ. ދެން އެއްވެސް ވަރަކަށް ރަނގަޅެއް ނުވި އެފަހަރު ތާޑް ސަރޖަރީއަށް ފަހު. ދެން ވަރަށް ހިކިފަ ހުންނާނެ. ގާތްގަނޑަކަށް 29، 30 ހިސާބު އުޅެނީ ވެއިޓް ވެސް. ދެން ހުންނާނެ އެއްކަލަ ބަނޑު ބްލޯޓް ވާން ފެށި ހަމަ ފެންފޮދެއް ބޯލާއިރަށް. ހަމަ އޭރުގަ ހަމަ އެއްކޮށް އުޅުނީ ހަމަ ކުރުނބާ ފެން ބޮއެގެން. އެއްވެސް ކަހަލަ ހަރު އެއްޗެއް ނުކަން، އަނެއް ސޮފްޓް އެއްޗެއް ވެސް ނުކަން. ހަމަ ކުރުނބަޔާ ފެން ބޮއެގެން އުޅުނީ. ދެން ވަރަށް ވެއިޓް ވެސް ދާނެތާ. ދެން އިންޑިއާއިން ދިނީ މަނިޕާލް ހޮސްޕިޓަލް. ދިޔާމަ އެ ޑޮކްޓަރ ވަރަށް ބައިވަރު ޓެސްޓު ހަދާފަ ބުނީ ހަމަ ސޭމް ޑޮކްޓަރ ކައިރިއަށް ދާން. އެކަ ކޮމްޕްލިކޭޓެޑް ވެފަ ހުރި ވަރުން. ދެން އެ ޑޮކްޓަރ ކޮންޓެކްޓް ކޮށްގެން ލިޔުން ހޯދިއިރުގަ ލިޔުމުގަ އިންނަނީ ސަރޖަރީ ތެރޭގަ އެމީހުންނަށް އެކަ ޑެމޭޖް ވި އަނެއް ސްޓަމަކް. ދެން އޭރުގަ ދެން ވަރަށް ދުވަސްވެފަ ހުރި. ދެން އޭނަ ރިކޮމެންޑް ކޮށްފަ އިންނަނީ ޓޯޓަލް ގެސްޓްރެކްޓަމީއެއް ހަދަން. ދެން އޭނަ ބުނީ ނޯމަލްކޮށް އުޅެވޭނެ، އެކަމަކު ސްމޯލް ޕޯޝަނެއް ކާން ޖެހޭނީ. ދެން ހަމަ ނޯމަލް މީހެއް ގޮތަށް ހަމަ އެއްކޮށް އުޅެވޭނެ. ދެން އެ ސަރޖަރީ ވެސް ހެދި. އެ ސަރޖަރީ ހެދިއިރުގަ އަނެއް ކާހޮޅީގެ ބުޑު ވެސް އިންނާނެ އެއްބައި ނަގާފަ. ދެން އަނެއްކާ އައީ މާލެ. އޭރުގަ ފީޑިން ޓިއުބެއް ވެސް އިންނާނެ ބަނޑުގަ. އިނދެފަ ގާތްގަނޑަކަށް 15 ޑޭސް ވަންދެން އެ ފީޑިން ޓިއުބް އިނީ. އޭގެން ފީޑެއް ނުކުރަން، ހަމަ ލިކުއިޑްސް ބޭނުންކޮށްގެން އުޅުނީ. ދެން ސަޕްލިމެންޓާ އެއްޗެހި ބޭނުންކޮށްގެން. ދެން އަނެއްކާ ދިޔައީ، މިކޮޅަށް އައިސް އަނެއްކާ ކުރިކަމަކީ އިންޑިއާއަށް ދިޔައީ ރަނގަޅު ނުވެގެން. ހަމަ އެއްވެސް ވަރަކަށް އިމްޕްރޫވްއެއް ނުވެ ހަމަ ބަނޑު އިންނާނީ ހަމަ ބްލޯޓް ވެފަ އެއްކޮށް މީހާ. ދެން އިންޑިއާއަށް ގޮއްސަ ދެން ބައިވަރު އަނެއް ޓެސްޓުތައް ހަދާފަ އެނގުނީ އެކަ އެ ސަރޖަރީ އިނީ ނުބައިކޮށް، އެ އިންނަ ޕްރޮޕޯޝަންގައެއް ނޫން ހަދާފަ. އެ ސަރޖަރީ ކިޔަނީ ރޫ-އެން-ވައި. ދެން އޭތި އިންނަން ޖެހޭ ލެވެލްގަ ނީންނާތީވެ އަސްލު އެ ކޮމްޕްލިކޭޝަން އަންނަނީ. ދެން އަނެއްކާ އަނެއް މޭޖަރ ސަރޖަރީ ކުރަން ޖެހުނީ އިންޑިއާއިން. ދެން އެފަހަރު ފީޑިން ޓިއުބް ލައްވަން އުޅުނިން ގާތްގަނޑަކަށް 2 ޓު 3 އިޔާސް ވަންދެން ހަމަ ފީޑިން ޓިއުބުން ފީޑް ކޮށްގެން ހަމަ އިންޖެކްޓް ކޮށްގެން އުޅުނީ. ފުރަތަމަ ކޮޅުގަ އަނެއް ދަސްކުރަން ޖެހުނީ. ފުރަތަމަ އަނެއް ފެމިލީން އޭތި ދަސްކުރި. އޭތި އަނެއް ނަރުހުން އައިސް ކިޔައިދިނީ އޭތި ހަދާ ގޮތް. ދެން އަމިއްލަ މީހާއަށްވެސް އޭތި ދަސްކޮށްދިން. ދެން އަސްލު އަނެއް ފުރަތަމަ ކޮޅުގަ އަނެއް އުޅެން އުނދަގޫވި މީހުން ތެރޭގަ ވެސް. ދެން އަނެއްހެން އުނދަގޫވި ފުރަތަމަ ކޮޅުގަ އެކްސެޕްޓް ކުރަން ވެސް. ދެން އެކަމަކު ގްރެޖުއަލީ އަނެއް އޭތި އެކްސެޕްޓް ކުރިން. ދެން ހަމަ މީހުން ތެރެއަށް ހަމަ ނުކުންނަން އޭތި ހަމަ މީހުން ތެރޭގަ އިނދެ ފީޑް ކުރަން. ދެން ހަމަ އެ ފީޑިން ޓިއުބްގަ އިނދެ ދިޔައިން އަނެއް ކޮވިޑް ތެރޭގަ ވެސް ވޯކް ކުރިން. ހަމަ ދެން މީހުންނަށް ވާނެ ވަރަށް އާ ކަމަކަށް. ދެން އަސްލު ފީޑިން ޓިއުބެއް މި ވަރަށް އުނދަގޫ އޭތި ބަނޑުގަ އިންނައިރުގަ އެ ސްޓަމަކް ނެތީމަ އޭތި އިންނަނީ އަނެއް ސްމޯލް އިންޓެސްޓައިންއަށް ގުޅުވާފަ. ހަމަ ހޮޅިއެއް އިންނާނީ. ވަރަށް އުނދަގޫ ކަމެއް ފީޑިން ޓިއުބެއްގަ އުޅުމަކީ. އަނެއް 2 ޓު 3 އިޔާސް އެ ވަރަށް ދިގު މުއްދަތެއް އުޅޭ. ދެން އެކަމަކު ދެން އޭރުގަ ޑޮކްޓަރުން ބުނި ނުވެސް ކެވޭނެ އެއްގޮތަކަށް ވެސް އުމުރު ދުވަހުގެ ވެސް. ދެން ބޭނުންވި އޭތި ޕްރޫވް ކޮށްދޭން. އަނެއް ކެވޭނެކަން ވެސް، އޭތި ލައިގެން ނޫޅޭނެކަން ވެސް، މިކޮޅުން އޭތި ރިމޫވް ކުރީ ވެސް. ދެން ރިމޫވް ކޮށްގެން ހިތަށް އެރި. ދެން ރިމޫވް ކުރި ދުވަހުގަ ވެސް އަނެއް ޑޮކްޓަރ މޫމިން، ދެން އެއީ ކަޒިން. މިހާރު ހަނދާންވޭ މެނޭޖް ކުރެވޭނެތޯ ބުނި. ވަރަށް ކުޑަ އެއްޗެއް ފުޑް އިންޓޭކް ކުރިޔަކަސް ހަށިގަނޑަށް ލިބެނީ. ގާތްގަނޑަކަށް 10% ހަށިގަނޑަށް ނަގައިގަންނަނީ. އަނެއްބައި އެއްކޮށް ހަމަ ވޭސްޓަށް ދާނީ. އެއްވެސް ވަރަކަށް ހަށިގަނޑަކަށް ނުނަގާނެ. ދެން މިހާރު ހަމަ ޕްރޫވް ކޮށްދީފިން އަނގައިން ވެސް ކެވޭނެކަން، ފީޑިން ޓިއުބެއް ލައިގެން އަބަދު އުޅެން ނުޖެހޭނެކަން ވެސް. އެހެންވީމަ އަސްލު އެ ވަރަށް އުނދަގޫ ކަމެއް އޭތި ހިފައިގެން އުޅުމަކީ ވެސް. ހަށިގަނޑަށް ފައިދާ ނުކުރިޔަކަސް އަނގައިން ކޭމަ އެ ހިތްހަމަޖެހުން އިނދޭ. އަސްލު އެކަ ގިވް އަޕް ކުރާކަށް ބޭނުމެއް ނުވި. އެހެންވީމަ އެކަ ރިކުއެސްޓް ކުރިން ފީޑިން ޓިއުބް ނުލާ. ދެން ބަނޑަށް މި ވީކް ތެރޭގަ ހަމަ ލުއިވެދާނެ 4 ކިލޯ ވެސް. އެހެން ހަމަ ނޭނގި ހުއްޓާ. އެހެންވީމަ އެކަ އޭތި ވަރަށް މޮނިޓަރ، ވެއިޓް އެއްވެސް ވަރަކަށް މިހާރު މޮނިޓަރެއް ނުކުރަން. އެކަމަކު އެހެން އެއްޗެހި މޮނިޓަރ ކޮށްގެން މެއިންޓެއިން ކުރަނީ. މިހާރު ނީންނާނެ އަނެއް އީސޮފޭގަސް. އެއީ ފީޑިން މިބުނި ކާހޮޅި އިންނާނެ އެއްކޮށް ނަގާފަ. ދެން ސްމޯލް އިންޓެސްޓައިންގެ ވެސް ދެބައިކުޅަ އެއްބަޔަށްވުރެ ބޮޑުބައި އިންނާނީ ނަގާފަ. ދެން ގޯލް ބްލެޑަރ އިންނާނީ ނަގާފަ. ދެން އިންނާނީ ކްލެވިކަލް އަނެއް ބޯންގެ ލެފްޓް ސައިޑް އިންނާނެ އެއްބައި ނަގާފަ. އެ މިހާރު ނަގާ. ދެން މިހާރު ކާހޮޅީގެ ބަދަލުގަ، މިބުނި ހޮޅީގެ ބަދަލުގަ އިންނާނީ ލާޖް އިންޓެސްޓައިން އެއްބައި ނަގާފަ. ކާހޮޅިއަކަށް ހަދާފަ އިންނަނީ މިހާރު. ދެން އެތަން އެބަޖެހޭ ހަމަ ބައެއް މި ތިން ފަހަރު މަތިން އެތަން ޖެހުން ނަގާ. އެހެންވީމަ މިހާރު ލާޖް އިންޓެސްޓައިންގެ ވެސް ކާހޮޅީގެ އިންނަ ބައި ކުޑަވާނެ އިން ވަރަށްވުރެ ވެސް. އެއީ މިހާރު ނަގާފަ ހުރީ. ފުރަތަމަ އަސްލު ވަރަށް ދެރަވި. ފުރަތަމަ ކޮޅުގަ ހަމަ މިހާ ހަމަ ޑިޕްރެސް ވެސް ވި. ދެން އަނެއް، ދެން އޭތި އެކްސެޕްޓް ކުރީ އަމިއްލައަށް. ކޮންމެސް ހިކުމަތެއް އޮންނާނެތާ މިކަމުގަ ވެސް. ދެން އިނދޭތާ ބުނެފަ އަނެއް އެއްވެސް މީހަކަށް ނޫފުލޭ ބުރައެއް ނުދޭނެ. އޭތި އަބަދުވެސް އެކަ ސިކުނޑީގަ ބައިންދަން ފެށި. ކޮންމެސް ކަމެއް ވީމޭ އަނެއް މިހާ އެކަ އަސްލު އިމްތިހާނެއްތާ މި ކުރިމަތި ކުރީ. އަނެއް ދަރިފުޅުވެސް އެކަ ވަރަށް ކުޑައިރުގަ. ދެން އެކަމަކު އަނެއް އެކަ ގިވް އަޕް އަނެއް ނުކުރާނަމޭ. ފުރަތަމަ ހަމަ އެކްސެޕްޓް ކުރީ މީހާ މި ދިމާވި ކަންތައް. މީ ހަމަ އިމްތިހާނެކޭ. މި ކެތްތެރިއެއް ވާނީ. އެހެން ހަމަ އަޒުމް ކަނޑައެޅީ. ދެން އަނެއް ސަރޖަރީތައް ކުރަން ފެށިވެސް ހަމަ އޮފީހުގަ އުޅެނިކޮށް، 2012ން ފަށައިގެން އަނެއް 2016ގަ ސަރޖަރީ ދެން ކުރަން ފެށި ގޮތަށް ރަނގަޅެއް ނުވޭ. ދެން އެހިސާބުން ކެނޑުނީ. ކެނޑިގެން ދެން 2019ގަ މާޗްގަ އަނެއްކާ ވޯކަށް ނުކުތީ. ވޯކް ފީލްޑް ވެސް ބަދަލު ކުރީ. ދެން މިހާރު މިއުޅެނީ ހަމަ ފެމިލީ ބައެއް ކައިރީގަ މި ވޯކް ކުރަނީ. މިހާރު އަނެއް ސަރޖަރީ ކޮށްގެން ވެސް އެއްކަ ދެން މިހެން ގޭގަ އިންނަން ފެށީމަ، ދެން އެކަ މީހުން އެކަ އަބަދު ބަލި މީހެއް ގޮތަށް ބުނެ ލޭބަލް ކުރޭ. ދެން އޮފްކޯސް ބަލި މީހެއް. ދެން އެކަމަކު ވޯކަށް ނުކުތީމަ އެއްކަ މީހަށް ލިބޭ ހިތްވަރެއް ވެސް އިނދޭ. އެކަ އެ ޗެލެންޖަސް ފޭސް ކުރާނެ. އެކަ މޮޓިވޭޝަންއަކަށް ވީ އަމިއްލަ ސެލްފަށް ވެސް ވޯކަށް ދާން ކޮންމެ ދުވަހަކު ތިމަންނަ އެބަ ވޯކަށް ދާން ޖެހޭ. އެހެމަ ތެދުވާނަމޭ މިއަދު. މިހެން ނޯންނާނަމޭ. ނޯމަލްއެއް ނުވާނެ ދިރިއުޅުން އެއްވެސް ވަރަކަށް. އެހެމަ ގޭގަ އޮތަކަސް، ގޭގަ ނޯތަކަސް ހަމަ އެއްކަމަކަށް މީތި އަސްލު ވާނީ އެކަ. މިހާރު ގޭގަ އެހެން އޮވެ ނޫނީ މިކަމާ ހިތާމަކޮށް ކަންތައް ކުރިޔަކަސް މީތި ބަދަލެއް ނުވާނެ. މިއާ އެއްކޮށް އުޅެން ދަސް ކުރަން ޖެހޭނެ މި ލައިފާ އެއްކޮށް. ދެން މިހެން ވިޔެކޭ ކިޔާފަ ހުރިހާ ކަމެއް ދޫކޮށްލައިގެން، ހުރިހާ އެއްކަ ރެސްޕޮންސިބިލިޓީސްތަކެއް ދޫކޮށްލައިގެން އިގްނޯކޮށްގެން މިއާ ދޭތެރޭގަ އެއްކަލަ ވިސްނާ މީހާ އެއްކަލަ ގޮސް ހަލާކުވެގެން ދިޔުމުގެ ބަދަލުގަ މިއާ އެއްކޮށް އުޅެން ދަސްކުރޭ. މިއަކަށް އެއްކަ ނީނދެ ދާއިމީ ފަރުވާއެއް. މިއަކީ އަސްލު އެއްވެސް އަނެއް ރިސާޗެއް ހެދިފައިން ކޭސްއެއް ނޫން. މި ހާލަކުން މީހަކަށް މިކަހަލަ ކަމެއް ދިމާވަނީ. ދިމާވީމަ މިސާލަކަށް ކެންސަރ މީހުންނަށް ގެ ގިނައިން މި އޯގަންސްތައް ނަގަނީ. މިސާލަކަށް ގޭސްޓްރޯ ސިސްޓަމަށް ކެންސަރ ޖެހިގެން އެންމެ ފަހު ސްޓޭޖްގަ އޯގަންތައް ރިމޫވް ކުރާ. އެކަހަލަ ބަލި މީހަކާ ނޯމަލްކޮށް ދިރިހުރި މީހަކާ ވަރަށް ތަފާތު ވާނެތާ އަންނަ ކޮމްޕްލިކޭޝަންތަކާ. ދެން ވާނީ ކިހިނެއް ކަމެއް ނެތް. ދެން މިހާރު އެކަމަކު ގޭސްޓްރޯ މި ޓްރީޓްމަންޓް ކުރާ ޑޮކްޓަރ އެ ޓީމުން އެކަ ރިސާޗް ހަދާ އެބަ މި ކޭސް ސްޓަޑީ އެބަ ކުރޭ. ހާނިޔާއިން ހުރި މީހަކަށް 12 ސަރޖަރީ ކުރުމަކީ އަސްލު ސިކުނޑި ގަބޫލު ނުކުރެވޭ ކަމެއް ކަމަށް އެމީހުން ދެކެނީ. ހަސް ބެލިން އަނެއް ޔޫކޭގަ އަނެއް މި ޓްރާންސްޕްލާންޓް ހަދާފައިން. އެކަމަކު އަނެއް އޭތި ސަކްސެސްފުލް ނުވޭ އެއްވެސް އެއްޗެއް. ދެން މިހާރު ޓްރީޓްމަންޓް ދޭ ޑޮކްޓަރސް ބުނީ ތިމަންނަ ބޭނުމެއް ނޫނޭ ޓްރާންސްޕްލާންޓެއް ހަދައިގެން އޮންނަތަން ދެކޭކަށް. އެއީ މިހާރަށްވުރެ މާ ވޭން ގޯތްރޫ ކުރާނެ، އަނެއްކާ ސަކްސެސްފުލް ނުވާނެ. ދެން މިހާރު ޓްރާންސްޕްލާންޓެއް ވެސް ނެހެދޭނެ. އެއީ ސްމޯލް އިންޓެސްޓައިންގެ އެއްބައި ނަގާފައި ހުރިހާ އެއްޗެއް ނަގާފަ ހުރީމަ އަސްލު އުނދަގޫވާނެ. ދެން އެހެންވީމަ މިއާ ލައިގެން އުޅެން ދަސް މި ކުރީ. ފުރަތަމަ ވަރަށް ފަތިހު ހޭލާނަން. ހޭލާފަ އަނެއް ގެންގުޅެން ހަމަ ރިކަވަރ އިންނާނެ ޝީޓެއް އަމިއްލައަށް ހަދާފަ، ގޫގަލް ޝީޓް އެކްސެލްގަ، އެކްސެލް ޝީޓެއް އިންނާނެ. އޭގެ އިންނާނެ މިހާރު ޑޭޓް ޖަހާފަ އިންނާނެ. ދެން ކޮންމެ ދުވަހަކު ހެނދުނު ބަލާނަން އޮކްސިޖަން ލެވެލް، އަނެއް ޝުގަރ ހުންނަ ވަރު، ދެން ބީޕީ އެއްޗިހި ޗެކްކޮށް، ދެން ކާންޖެހޭ ބޭސް އެއްޗިހި ނޯޓްކޮށް، އެކަންތައް ކުރާނަން ފުރަތަމަ. ދެން ހަމަ ކައްކާފަ، އޮފީހަށް އަންނާނީ ކައްކާފަ، ގޭތެރެ ރީތި ކޮށްފަ، އެ ހުރިހާ ކަމެއް ކޮށްފަ ކޮންމެ ދުވަހަކު އޮފީހަށް އަންނާނީ. ގާތްގަނޑަކަށް 5، 5:30ގެ ހޭލާނަން ކޮންމެ ދުވަހަކު ވެސް. ނަމާދުކޮށް ހުރިހާ ކަމެއް ހަމަ ކޮށްފަ އޮފީހަށް ދާނީ. ދެން އޮފީހުގަ އުޅެމުން ދެން ކާނަން އިރުއިރުކޮޅާ މިހެން ހުންނާނެ އެއްޗެއް ކާލަ ކާލަ. އެއީ ބަނޑުހައިވެގެނެއް ނޫން. ކުދި ކުދި އެއްޗެހި މިހެން ކާލަ ކާލާ ހުންނާނެ. ދެން އޮފީހަށް ގޮއްސަ ގިނަ ފަހަރު ބްރޭކްފާސްޓް ނަގާނީ. ހަމަ ނަގާއިރު ފާން ހަމަ ދާން ޖެހިދާނެ. ދެން ހަމަ ބަނޑު އެއްކޮށް ހުސްވި. ދެން ނޯންނާނެ ގައިގަ ވަރެއްވެސް ގިނަ ދުވަސް ދުވަހު. ދެން ގެންގުޅެން އަބަދު ޝުގަރ ޓެބްލެޓް، ގުލްކޯސް ޓެބްލެޓް. ދެން އޭގެ ގުޅޭ ކާ ނޫނީ ކޮންމެސް އެއްޗެއް ކާލާނަން އެކަ މީހާ ބެލެންސް ކުރަން. ދެން ޝުގަރ ދަށްވެސް ވެދާނެ. ދެން މިހާރު އިނގޭ ޝުގަރ ދަށްވެއްޖެޔާ ވެސް ނޫނީ މަތިވެއްޖެޔާ ވެސް އަމިއްލަ އިނގޭ ޗެކް ނުކުރިޔަސް މިހާރު ޝުގަރ އެބަ ދަށްވާކަން، އެހެންވެ ބޮޑިއަށް އެއްޗެއް ބޭނުންވާކަން. ދެން އޭތި އަމިއްލަ އެ ހަމަ ކޮންމެ ދުވަހަކު ވެސް އަންނާނެ އެ ފޭސް އެ ވޯކް ތެރޭގަ. ދެން ހަމަ ވޯކް ކޮށްފަ ގިނަ ދުވަސް ދުވަހު މިހާރު އަންނާނީ 3:30، 4 ކަން އެހާއިރު ގެޔަށް. ގެޔަށް އައިއްސަ ދެން މީލްއެއް ނަގާލާނަން. ދެން އަނެއްކާ ފާހާނައަށް ދާން ޖެހިދާނެ. ދެން އެއްބައި ދުވަސް ދުވަހު ހަވީރު ދާނަން ރައްޓެއްސަކާ އެއްކޮށް ބޭރަށް ގޮސްލާނަން. ދެން ދަރިފުޅާ އެއްކޮށް ވެސް ދެން އާންމުކޮށް ދަރިފުޅު އުޅޭނީ ދުވަން 4ކުން ފައްޓައިގެން 6 ޖަހަންދެން. ދެން ދަރިފުޅު އަންނަން ވާއިރަށް އަނެއްކާ މީލް ރޭގަނޑަށް ކާން ހަދާފަ. ދެން ގޭތެރެ ރީތިކޮށްފަ. ދެން އޭނައާ އެއްކޮށް އުޅެދާނަން އެ ޓައިމް ސްޕެންޑް ކޮށްލާނަން ނޫނީ ބޭރަށް ނުކުމެލާނަން. ދެން ނޫނީ އެއްބައި ދުވަސް ދުވަހު ކުރަހާލާނަން އެއްޗެއް. އެކަހަލަ ގޮތަކަށް ދަނީ. އަމިއްލަ މީހާއަށް މިހާރު މި ދިމާވި ކަންތައްތަކުން އަސްލު ނޭނގޭނެ. މިހާރު ބަލާލާފަވެސް ނޭނގޭނެ އެބަ ގޯތުރޫ ކުރާކަން ކަމެއް. ޕާސަނަލިޓީގަވެސް އިންނާނެ އެއްކަ ގިވްއަޕް ނުކުރާ، ކޮންމެ ކަމެއް ދިމާވިޔަސް އެއްކަ ކުރިމަތިލާން. ދެން އެކަމަކު ދަރިފުޅު ވަރަށް ބޮޑު ރޯލެއް ކުޅޭ އަސްލު. އަނެއް ހިތްވަރަކަށް. ގިނަ ސަރޖަރީތައް ކުރީ ހަމަ ދަރިފުޅު ކައިރީގަ ހުރެގެން. އެހެންވީމަ އެކަ ރިކަވަރީއަށް ވެސް އަނެއް އެނދުން ތެދުވާން ވެސް ހަމަ ވަރަށް ބޮޑު ހިތްވަރަކަށް އޭނަ ވި. ދެން އެންމެ ފަހު ސަރޖަރީގަ ދަރިފުޅެއް ނުދޭ. އެއީ އެންމެ ފަހު އަހަރުގަ އުޅުނީ. ދެން އެ ފަހަރު ސަރޖަރީގަ އަސްލު ވަރަށް ރިކަވަރީ ދަށް އެހެން ސަރޖަރީތަކާ ބަލާފަ. ހަމަ އެނދުން އައިސީޔޫން އެކަ ގެންނާނެތާ ރޫމަށް. ގެނެސްގެން ވެސް ހަމަ ތެދުވީ އަސްލު ވަރަށް ދުވަހުން މިފަހަރު ސަރޖަރީގަ. ދެން އެހެން ސަރޖަރީތަކާ ބަލާފަ މިފަހަރު މި ކުރީ ވަރަށް ބޮޑު ސަރޖަރީއެއް. އެހެންވީމަ ރިކަވަރީ ވަރަށް ދަށް. ދެން ކައިރީގަ ނެތީމަ ވެސް އަނެއް އެ ޕެއިން ވެސް އިން ހަމަ ކޮންމެސް ވަރަކަށް. އެކަ އުނދަގޫވި. މެންޓަލީ ވެސް، ފިޒިކަލީ ވެސް، އިމޯޝަނަލީ ވެސް ހަމަ ވަރަށް ސަޕޯޓިވް ވޭ. ދެން އެއްބައި ފަހަރު ހީވޭ މާ ބޮޑަށް ޕްރޮޓެކްޓިވް ވާހެން ވެސް. އެހެންވީމަ އެބަ ތިބި ހަމަ އެކި ސްޓޭޖްގަ އެކި މީހުން އެބަ ތިބި ހަމަ ވަރަށް ސަޕޯޓިވް ވި މީހުން އެކި ގޮތްގޮތަށް. މި ޖާނީ ގާތްގަނޑަކަށް 2009ނުން ފެށިގެން 2023އާ ހަމަޔަށް މި ޖާނީގަ ހަމަ އެބަ ތިބި ވަރަށް ބައިވަރު މީހުން. ސިމްޕަތީއަށްވުރެ ބޮޑަށް މީހުންނަށް އެކަ މޮޓިވޭޝަންއަކަށް ބޭނުންވަނީ ވާ. ހަމަ މިސާލަކަށް ޒިފޫއަށް މިހެން އުޅެވޭ ކަމަށް ވަންޏާ އަސްލު ހިތްވަރެއް ކުޑަ ބޭނުންވަނީ އެކަ. ފެއިތް ވެސް އެ ވަރަށް މުހިއްމު އެއްޗެއް. ދެން ގިވްއަޕް ނުކުރަން. އެއްބައި މީހުން ތިބޭނެ މިސާލަކަށް ވަރަށް އަވަހަށް ގިވްއަޕް ކުރަން. އެކަމަކު އަދިވެސް ގިވްއަޕް ކުރާކަށް ބޭނުމެއް ނުވޭ. މާދަން ވެސް ނޭނގެ ހަމަ ބުނެފާނެ އަނެއް ސަރޖަރީ ކުރަން. އެކަމަކު ހަމަ އެއާ ވެސް ކުރިމަތިލާނަން. އެންމެ ދެރަވި ދުވަހަކީ އަނެއް ދިޔައިން ކިޔަވަން ހަމަ ބަލިވެ އުޅެމުން ޑިގްރީ ނިންމަން ވެގެން. ދެން ކޮންމެ ފަހަރަކުވެސް އެކަ ހަމަ ކިޔަވަން ފަށާފަ ހަމަ ކުއްލިއަކަށް ބަލިވެގެން ފުރައިގެން ދާންޖެހޭނެ. އެދުވަހު ދެރަވި އެކަ އަނެއް ކްލާސް ހަމަ ރައްޓެއްސެއް ސްކެލަޓަންއެކޭ ވަރަށް ހިކިވާނެ އޭރުގަ. އޭރުގަ 35 ނޫނީ 34 ކޭޖީ ކަންނޭނގެ އިންނާނެ. އެހެން ބުނި ދުވަސް އެއީ އެކަ ފިނިވެގެން ވަރަށް ފިންޏަށް ބަލިވާނެ. އެކަ އެއްވެސް ކަހަލަ ފެޓެއް ނުހުންނާނެތާ ހަށިގަނޑުގަ. ދެން ހަމަ އޭރުގަ ކަށިކޮޅެއް އެހެން ހުންނާނެ. އެދުވަސް އަދިވެސް ހަމަ ހަނދާނުގަ އެބަހުރި. އެދުވަސް ވަރަށް ދެރަވި. އެއްކަ އަސްލު ދެރަވީ އެއްކަ އެހާ ބޮޑު އެއްޗެއް ގޯ ތުރޫ ކުރާއިރުގަ ނޭނގެ ނަމަވެސް އެއްކަލަ ވަރަށް ހާޓްފުލް އެއްޗެއްކަށް ވޭ ތިބީ. އެދުވަސް ވަރަށް ދެރަވި. އަދިވެސް ހަމަ ހަނދާނަކުން ނުފިލި ދޯ. ފިލުވަން އުޅެ އުޅެ ވެސް. ބީޗަށް ދަން ވަރަށް ގިނައިން ހަމަ އޭތި ވަރަށް ހެލްޕް ކޮށްދޭ. ބީޗްގަ މިހެން ގޮސް އިށީނދެލީމަ އެހެން. ދެން އެތަނުން އަސްލު ކުރަހަން އަނެއްކާ ފެށީ. ދެން ކުރަހަން ފެށީމަ އޭތި ލިބުނީ އެއްކަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް. މިބުނީ އެ ޕެއިންއާ އެ ހުރިހާ އެއްޗެއް އަނެއް ހަމަ ފާޑަކަށް މޮޓިވޭޓް ކުރި އެ ކުރެހުން ވަދެ އެކަ ހިތްހަމަޖެހުން ލިބުން އެ ކުރަހައިގެން ވަރަށް ބޮޑު. ދެން އެކަ އެކްސްޕްރެސް ކުރެވުން ވަރަށް އަނެއް ޕޮޒިޓިވް އެއްޗެއް ކުރަހަނީ. އެކަ މިހާރު ބަލާލީމަ އެކަ މީހުންނަށް ހިތްހަމަޖެހޭ ކަހަލަ އެކަ ބޭނުންވި އެއްކަލަ އަސްލު ވަރަށް އެހެން ކަހަލަ އެއްޗެއްތާ މި ގޯ ތްރޫ ކުރަނީ. އެކަމަކުވެސް އެކަ ޕެއިންޓިންނުން އެކަ ދައްކަން ފެށި އަނެއް އެކަ ހޯޕް އިންކަން އަދިވެސް އެ ބަލާލީމަ އިނގޭނެ ކޮންމެ ޕެއިންޓިންއަކަށް ވެސް އެކަ ހޯޕާ ހެޕިނަސް އިންކަން ލައިފް ކޮންމެ ގޮތަކަށް ހުއްޓަކަސް އަނެއް ލައިފް ކިތަން އަބަދު އެއްގޮތަކަށް ނީންނާނެތާ. މިތި މައްޗަށް ވެސް އަރާނެތާ. އެހެން އޭތި އެކަ ކުރެހުމުން ދައްކަން ފެށީ. ދެން އޭތި ވަރަށް ބޮޑު ހިތްވަރަކަށް ލިބުން. ދެން އަނެއް އަނެއްކާ ކޮމިއުނިޓީއަކަށް ވަރަށް ސޯޝަލް ވާން ފެށީމަ ދެން މީހާ ހަނދާން ވެސް ނެތޭ ގިނަ ފަހަރު ބުނި އެކަ ބަލި ކަން ވެސް ތަ ބުނި ކަމެއް ގޯ ތްރޫ ކުރާކަން ވެސް. ދެން ޓަޔަޑް ވީމަ ހަނދާން ވަނީ ވެސް ހަށިގަނޑު އެއްކަ ވަރުބަލި އެބަ ވާކަން ދޯ. އެއީ.